무속인도 사람이다. 올마이티 TV. 여러분들 좀 뽑아주세요. 다섯 장. 막 나오노? 일반인과 똑같은 나. 똑같죠, 일반인과. 제자가 아닐 때 뭐하나 이 뜻인가? 저 나가서 요즘 너무 커피숍이 좋아요. 비싸서 그렇지 커피값이 너무 비싸요. 근데 너무 풍경이 좋아. 그래서 바닷가 가서 제가 좋아하는 이제 커피가 저는 믹스를 못 먹어요. 속이 아려. 커피만 있는 거 아메리카노만 먹는데 대부분 바닷가 쪽이에요. 바닷가 쪽에 가면 요즘에 너무 좋은 데가 많아. 우리 그런 거 있잖아요. 약간 내가 기분이 보통 어디 정하고 음식점을 가세요, 피디님은? 그때 땡길 때가 그쵸. 있잖아. 나도 마찬가지야. 나도 그때 땡길 때 가는 거야. 가가지고 차 마시면서 바다 보면서 음악 들으면서 드라이브 하는 거 되게 좋아요. 릴리리아 이런 거 말고요. 맨날 미녀만 듣다 보니까 그냥 요즘 듣는 음악 있잖아요. 팝 뭐 100 위에 드는 그거를 틀어놓고 소리 빡 해놓고 이빨이 부산 사투리입니다. 이빨 캐놓고 전력 질주 하는 거 좋아합니다. 저는 좀 생긴 거와 틀리게 좀 와이드하게 놉니다. 좋아하는 연예인이라는데 나 좋아하는 연예인 없어. 왜냐면 TV를 안 봐. 제가 장사만 했댔잖아요. 장사하시는 분들은 아실 거야. 주말이 없습니다. 장사 끝나면 씻고 자기 바빠요. 그래서 이거를 안 본 세월이 너무 오래됐어. 10년이 넘었어. 집에 혼자 있을 땐 TV를 안 켜. 그래갖고 TV를 좀 봐라 하더라고. 아 요즘에 그거 핫하더라. 아이유 드라마 있습니다. 뭐 호텔 뭐뭐라고 얘기 땡땡땡이라 하던데 아이유하고 거기서 나온 남자분 있어. 진군가? 그분 좋습니다. 자신 있는 음식 메뉴. 아 너무 질문이 쉬운 것 같습니다. 저 오반기 뽑는 실력이 지금 나온 것 같아요. 자신 있는 음식의 메뉴. 저는 한식 좋아해요. 뭐 한국인들 좋아하는 거 뭐 있습니까? 된장찌개. 기본적인 거. 그런 거 잘해요. 저는 조미료를 안 넣죠. 제가 조미료를 싫어해요. 된장찌개에 해물 많이 넣으면 맛있어. 아무것도 넣을 필요 없어. 해물 넣고 그냥 된장 넣고 그냥 양파, 땡초. 여기서 포인트. 물을 작게 잡아야 됩니다. 야채에서 물이 나기 시작하거든. 물 작을 정도에 넣고 끓이시면 야채에서 물이 나고 해물에서 물이 나서 맛있습니다. 물을 많이 넣으면 된장국이 됩니다. 나의 주량. 아 너무 쉬운 것만 가지고 왔네. 소주예요? 맥주예요? 저는 소주파. 저는 맥주 먹으면 다음날 머리가 아파요. 저 얼굴을 보세요. 얼마나 먹게 생겼습니까? 생각보다 잘 먹어요. 주량은 약간 무한대? 예전에 일반인일 때는 늦게 일어나면 되잖아요. 근데 다음날 제가 스스로가 너무 힘든 걸 내가 알기 때문에 이걸 알아서 카트를 치죠. 무한대입니다, 여러분. 벌은 뭐 있을까요? 감정을 숨기지 못합니다. 얼굴에 표가 바로 나요. 나 기분 좋음. 나 기분 나쁨. 근데 이게 참 근데 무당은 자기의 감정을 숨길 줄 알아야 돼. 내가 드러나면 안 돼. 근데 이거는 고정관념이라고 생각해요. 힘들어서 오시잖아. 아픔이 많으신 분들이 많기 때문에 내가 덤덤하게 그 얘기를 듣고 정확하게 말씀드려야 되는 건 맞지만 같이 상담하다가 나 많이 울어요. 그 감정을 눌리는 게 아직까지는 조금 힘들어요. 근데 손님들 좋아하세요. 인간적이다고 말씀을 많이 주시는 게 꼭 무당이라고 앞에 탁 인상 탁 이래갖고 볼 필요는 없다고 보거든요. 손님들 상담하다가 같이 웁니다. 그럼 손님들이 울다가 울음을 끝이지 않고 이걸 다 토해놓고 가세요. 같이 울고 있잖아. 눈을 서로 촉촉한 거를 보고 있잖아.
그러면 이분이 내 감정을 알아줄지 안 알아줄지. 사람의 눈을 딱 보게 되면 이 사람이 내 마음을 진심으로 얘기를 들어주는지 정말로 이게 직업적으로 딱 들어주는지 알아. 아니 나 아니 왜 뭘 모르냐면 내가 커피숍 협찬하는 것 같잖아. 그 사람들하고 나하고 상관이 없는데 협찬한 것 같아서 나는 싫고. 정말 잘 뽑은 것 같아. 하나도 질문에 어려운 게 없네. 혹시 쉬운 것만 가지고 오신 거 아닌지요? 버릇이 좋은 게 어딨노? 버릇이 나쁜 거지. 버릇은 나쁜 거 좋은 게 어딨노? 좋은 버릇은 버릇이라 안 하지 칭찬이지. 피디님이 서울에서 부산까지 힘들게 내려오셔가지고 아침 일찍 오셔가지고 힘드십니다. 저보다 더 힘들어하셔.